잠자는 동안 무의식적으로 이를 갈거나 꽉 무는 현상, 과연 왜 생기는 걸까요? 그리고 어떻게 해결할 수 있을까요? 오늘은 이갈이의 원인과 해결법을 함께 알아보겠습니다. 이갈이란 무엇일까요? 이갈이는 의학 용어로 브럭시즘이라고 합니다. 주로 수면 중에 발생하지만 깨어있는 동안에도 나타날 수 있습니다. 이갈이는 단순히 불편한 것을 넘어 치아와 턱 건강에 심각한 영향을 줄 수 있습니다. 원인은 다음과 같습니다. 1. 스트레스와 불안. 가장 흔한 원인 중 하나로 정신적 스트레스가 신체적으로 표출되는 형태입니다. 2. 수면 장애. 수면 무호흡증, 코골이 등의 수면 장애와 연관이 있을 수 있습니다. 3. 부정교합. 치아가 제대로 맞물리지 않는 경우 이갈이가 발생할 수 있습니다. 4. 약물. 특정 항우울제나 항정신병 약물이 이갈이를 유발할 수 있습니다. 5. 생활습관. 과도한 카페인 섭취, 흡연, 음주 등이 이갈이를 악화시킬 수 있습니다. 6. 유전적 요인. 가족력이 있는 경우 이갈이 발생 가능성이 높아집니다. 7. 신경학적 요인. 파킨슨병 같은 신경계 질환과 연관될 수 있습니다. 증상은 다음과 같아요. 1. 아침에 일어났을 때 턱 근육의 통증. 2. 두통, 특히 관자놀이 부근의 통증. 3. 치아의 마모나 균열. 4. 이시림 현상. 5. 턱관절 통증. 6. 수면 중 끽끽 소리가 남. 해결 방법을 알아보겠습니다. 1. 스트레스 관리. 명상, 요가, 심호흡 등의 이완 기법을 실천해보세요. 규칙적인 운동으로 스트레스를 해소하세요. 2. 수면 환경 개선. 편안한 침구와 적절한 실내 온도, 습도를 유지하세요. 취침 전 전자기기 사용을 줄이고 릴렉스하세요. 3. 구강보호장치 사용. 치과에서 맞춤 제작한 나이트 가드를 착용하면 치아 손상을 방지할 수 있습니다. 4. 턱 근육 이완 운동. 턱을 천천히 열고 닫는 운동을 해보세요. 따뜻한 수건으로 턱 근육을 마사지하는 것도 도움이 됩니다. 5. 생활습관 개선. 카페인, 알코올, 니코틴 섭취를 줄이세요. 특히 취침 전 자극적인 음식이나 음료를 피하세요. 6. 치아 교정. 부정교합이 원인이라면 치아 교정이 도움될 수 있습니다. 7. 약물 치료. 심한 경우 근육 이완제나 보툴리눔 톡신 주사를 고려할 수 있습니다. 단 반드시 전문의와 상담 후 시행해야 합니다. 8. 인지행동 치료. 이갈이 행동을 인식하고 수정하는 훈련을 통해 증상을 개선할 수 있습니다. 방치된 이갈이는 다음과 같은 문제를 일으킬 수 있습니다. 1. 치아 손상, 마모, 균열, 파절. 2. 턱관절 장애, TMJ 증후군. 3. 만성 두통. 4. 안면 근육 통증. 5. 청력 문제. 6. 잇몸 태축. 의사의 상담이 필요한 경우는 다음과 같습니다. 1. 심한 턱 통증이나 두통이 지속될 때. 2. 치아가 심하게 마모되거나 깨졌을 때. 3. 턱 움직임에 제한이 생겼을 때. 4. 수면의 질이 현저히 떨어졌을 때. 5. 주변 사람들이 수면 중 심한 이갈이 소리를 듣는다고 할 때. 건강한 치아와 편안한 수면으로 활기찬 하루를 시작하세요.